아, 세리는 일상이 시작의 음악이네요. 어머, 쥐꼬리만큼? 쥐꼬리만큼이라고 그랬어? 한국말 잘하네요. 아, 쥐꼬리만큼. 우와, 벤크? 어머, 가실 수 없는 것 같아. 미치는데 명곡을... 우와, 아빠가 가르쳐주네. 가족의 음악 DNA가 있네. 우와, 대단하다. 아, 부득해야겠다. 그러니까, 부득해야겠다. 응. 내가 더 고마운데. 어머. 우와, 진짜? 우리나라 10대 친구들도 모를 수 있는 노래거든요, 사실. 아, 되게 고맙다. 아, 번역도 직접 하는구나. 야, 저것도 쉽지 않은데. 우와. 우와, 진지다. 우와, 진지다. 고맙다. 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 고맙다.